2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ، ހީވާގި ކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަޤްބޫލް ނަމަކަށް އައިކެއާ މިހާރު މިވަނީ ވެފަ. Eye Care, see the world better. އާރްއޯއެލް އިންޓަނެޓް 50-50 ޕްރޮމޯޝަން. ކޮންމެ އާ ކަނެކްޝަނަކަށް ސެޓަޕް، ޑިޕޮސިޓް، ޑިވައިސް މުޅިން ހިލޭ. އަދި ފުރަތަމަ 3 މަހު ބިލުގެ 50% ވެސް ހިލޭ. އާ ކަނެކްޝަނަކަށް އެޕްލައިކޮށްލައްވާ ޕްރޮމޯ ކޯޑް އާރްއޯއެލް 50-50 ޖައްސަވާ. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ، ހީވާގި ކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަޤްބޫލް ނަމަކަށް އައިކެއާ މިހާރު މިވަނީ ވެފަ. Eye Care, see the world better. އައްސަލާމު ޢަލައިކުމް. ރިޔާސީ ތަގުރީރު ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދުހާމް ނައީމް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު ހިއްސާކޮށްލާނީ ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވެވި ތަގުރީރަށް. އެގޮތުން މި މައުލޫމާތުތައް ހިއްސާކުރެއްވުމަށްޓަކާ އަޅުގަނޑާއެކުގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޑޮކްޓަރ އަލީ ޝަމީމް، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އާޓްސް ސީނިއާ ލެކްޗަރަރ، އަދި އިޖްތިމާއީ ދާއިރާއިން މީހުން ހޭލުންތެރިކުރުމުގެ މަސައްކަތުގަ ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމް ލިބިވަޑައިގެންފައިވާ ބޭފުޅުން. އަދި މީގެ އިތުރުން އަޅުގަނޑާއެކުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ހަސަން ޝިޔާމް، ފުޅާ ދާއިރާގެ ރައްޔިތުން ހޭލުންތެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ބޭފުޅުން، އަދި ޚާއްޞަކޮށް މީހުން ބިނާކުރުމުގެ ދާއިރާއިން ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމް ލިބިފައިވާ ބޭފުޅެއް. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަދި އެންމެ ފުރަތަމަވެސް ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އުތީމުގަ މި އިއްވެވި ގަރާރުގަ، ވަރަށް ތަގުރީރުގަ އެކި އެކި ދާއިރާތަކަށް މި އަލިއަޅުއްވާލައްވާފަ އެބަވޭ. މީހުން ބިނާކުރުމާ އަދި މީގެ އިތުރަށް ގައުމިއްޔަތާ ގުޅޭ ގޮތުންނާ ވަރަށް ގިނަ ދާއިރާތަކުން ދީނާ ގުޅޭ ގޮތުން ކަމުގަ ވިޔަސް ވަރަށް ގިނަ ގޮތްގޮތުން މި އެއްބައިވަންތަކަމާ އަދި މި ތަފާތު ދާއިރާތަކުން ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުއްވާލައްވާފަ އެބަވޭ. މި ތަގުރީރުގަ ކޮބައިތޯ، ކުޑަކޮށް ވިދާޅުދެއްވަފާނަންތޯ ދެ ބޭފުޅުންނަށް ފާހަގަވި މުހިއްމު ކަންތައްތަކަކީ ކޮބައިކަން؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ގައުމީ ދުވަހަކަށް ވަރަށް މުނާސަބު ވާހަކަފުޅުތަކެއް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވާފައިވަނީ. ގައުމުގެ ކުދިބޮޑު އެންމެނާ މުހާތަބު ކުރައްވާ ވަރަށް ބޮޑު އިލްތިމާސެއް ކުރެއްވި. އެ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އޮތް ކަންބޮޑުވުންތަކެއް މިކަން މި ކުރިއަށް ދާތާ މިހާރު ބައިވަރު ދުވަސް ވެއްޖެ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. އެހެންވީމާ އަޅުގަނޑު ހިތުން އަޅުގަނޑު ހަނދާން ބަލި ނޫން ނަމަ މި ތިންވަނަ މިފަދަ ރަސްމިއްޔާތެއްގަ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ، އަޅުގަނޑުމެން ދިވެހިންނަށް ވީތީ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިގެންދާ ވާޖިބުތަކާ ގުޅޭ ގޮތުން، އާދެ، އެއީ ހާއްސަކޮށް ޖަމާއަތުގަ، މި ޖަމާއަތުގެ ބައިވެރިއެއްގެ ގޮތުގަ ދިވެހިން އުޅޭ އިރު، އަޅުގަނޑުމެންގެ ޖަމާއަތާ އަވަށްޓެރިކަމާ އަދި މުޅި ގައުމުގެ ދިފާއުގަ އަދި އަޅުގަނޑުމެންގެ އެއްބައެއްވަންތަކަން ހިފެހެއްޓުމަށް އަދި އެއްބައިވަންތަކަން ބަދަހި ކުރުމަށް ތަކުރާރު ކުރައްވާ އިލްތިމާސް ކުރައްވަމުން މި ގެންދަވަނީ ކުރިން އަޅުގަނޑުމެންގެ ކިބާގަ ހުރި ވަރަށް ރަނގަޅު ސިފަތަކެއް އަދި މި އަޚްލާގީ ސިފަތަކެއް އަދި ނުވަތަ އިޖްތިމާޢީ އަގުކުރުންތަކެއް މިއަދު ވިދާޅުވި. އެއީ އެހެން ގޮތަކަށް ދަންނަވާނަމަ ސޮސައިޓަލް ވެލިއުސް މިހާރުގެ ގޮތުން ގިނަ ކުދިން އިނގިރޭސި ފަރިތަކަމަށް މި ކިޔަނީ. އާދެ، އެކަމު އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ވެސް މީ އަޅުގަނޑުމެން އަމިއްލަވަންތަ، އަޅުގަނޑުމެން އައިޑެންޓިޓީ، އަޅުގަނޑުމެން ކޮން ބައެއްކަން ބަޔާންކޮށްދިނުމުގަ އެންމެ ފަސޭހައިން އަޅުގަނޑުމެން ޚިޔާލުތައް އަޅުގަނޑުމެންގެ ސިކުނޑިންނާ އަދި ހިތަށް އަރާ ކަންކަން ބޭރުކޮށްދޭން ހަމަ އެންމެ ފުރިހަމަ ބަހަކީ ދިވެހި ބަސް ދެއްތޯ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ފަހަރު ކަންކަން ހިނގާ ގޮތުން ޖުމްލަކޮށް މިހާރު ކަންބޮޑުވުންތަކެއް އެބައޮތް. އެހެންކަމުން ގައުމީ ދުވަހުގެ ވަރަށް މުނާސަބު ވާހަކަފުޅެއްގެ ގޮތުގަ، އާދެ، ގައުމީ ދުވަސް އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެނީ ދިވެހިންގެ ކިބާގަ އިހުގަ ހުރި ރީތި މާތް އަޚްލާގީ ސިފަތައް އަނބުރާ އިޔާދަ ކުރަން. މިކަމަށް އިޝާރާތް ކުރައްވާ އިލްތިމާސް ކުރައްވާފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ދޮށްޓަށް ތިބި މީހުން، ހަރު މީހުން ނަމޫނާ ދައްކާ އަޅުގަނޑުމެންގެ ހަގަށް ތިބި މީހުންނަށް ކަންކަން އޮޅުން ފިލުވާދީ އެބަ ޖެހޭ މަގު ދައްކަން. އެކަމަށް އިޝާރާތް ކުރައްވާ އަޅުގަނޑު ހިތުން މިއޮތީ ގޮވާލާފަ. ދެން އަޅުގަނޑުމެން ތެރެއަށް 7 އޮގަސްޓް 2008ގަ އާދެ މި ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީ ނުވަތަ ފެހި ގާނޫނު އަސާސީ އެކީގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ޕާޓީ ނިޒާމް ހިންގުމަށް އަދި ޑިމޮކްރަސީ ނުވަތަ ހެޔޮ ވެރިކަން ކުރިޔަށް ގެންދިއުމަށް ފުރުސަތު މިއޮތީ ފަހިވެގެން ގޮއްސަ. ދެން އެއާ އެކުގަ އަދި އޭގެ ކުރިން ވެސް އަޅުގަނޑުމެން ތެރެއަށް މި ޑިމޮކްރަސީ ގެނައުން ބޮޑު ރާޅު ނަގައިގެން އުޅުނުއިރު، އަޅުގަނޑުމެންގެ ތެރޭގެ ދެބަސްވުންތައް ގިނަވި، ކޯޅުންތައް ގިނަވި. ދެން އެކަމު މިކަންކަމީ ސިޔާސީ ބަސްމަގާ ކަންކަމަކީ އަދި މުޅިން ތަފާތު. އެ ވަކި ބަޔަކު ބޭނުންކުރާ ބަސްމަގުތަކެއް. އެ ބަސްމަގުތަކުގެ އަޑު އަޅުގަނޑުމެން ކުޑަކުދިންނަށް އިވި، އަދި އަޅުގަނޑުމެންގެ ގޭތެރޭގަ އެ ވާހަކަތައް ދެކެވި ކަންކަން ވާކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދުވަސްވީ ރީތި އާދަކާދަތަކާ އަދި އަދަބު އަޚްލާގު މަތިން މިދަނީ ބަލިކަށިވަމުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކޮންމެ ފަރާތަކުން ވެސް ހަމަ މި ވިސްނަން ޖެހޭ ކަމެއް. އެއީ މި ސަރުކާރުތައް އައިސް ގޮސް ވާނެ، ވެރިން ބަދަލުވަމުން އެބަދޭ. ދެން އެއާ އެކީގަ ވާދަވެރި ސިޔާސީ ޖައްވެއް އޮތް ތަނެއްގަ މި ހިނގާނެ ބައެއް ސިޔާސީ ކަންކަން ދެބަސްވުން ދާނެ އިނގޭތޯ. އެއާއެކީގަ އެކަމު އަޅުގަނޑުމެން އެ ރީތި ގޮތުގަ ދެބަސްވުން ވެސް އަޅުގަނޑުމެންގެ ރީތި ގޮތުގަ ކަންކަން ބުނެދެވެން ޖެހޭނެ، ބަޔާންކޮށްދެވެން ޖެހޭނެ. އަދި ހިތްހަމަނުޖެހޭ ކަންކަން ބަޔާން ކުރުން ވެސް ހަމަ އެގޮތުގަ ކުރިން ގެންގޮއްސަ ވަނީ. ދެން ކުރީ އަޅުގަނޑުމެންގެ އިހު ޒަމާނަށް އަނެއްކާވެސް ރައީސުލްޖުމްހޫރިއްޔާ އިޝާރާތް ކުރައްވާ މިހިރީ. އިހު ޒަމާނުގަ އަޅުގަނޑުމެންގެ މި ކިޔާ އިސް ރަށްވެހިން، އަޅުގަނޑުމެންގެ ބޮޑުބޭބެއިން، ކާފައިން، މާމައިން، ބޮޑުދައިތައިންނަކީ ވަރަށް މުހިންމު ދައުރެއް ކުޅަމުން ގެންދިޔަ ފަރާތްތަކެއް. އެއީ އާއިލާ ތެރޭގަ ހަމަނުޖެހުން އުފެދުނަސް އެމީހުން އެކި ކަންކަމަށް މަޝްވަރާ ދީ ވާހަކަ ދައްކުވާ އެ އުޅޭ ހައްލު ހޯދާދިނުމަށް މަސައްކަތް ކުރެވިފަ އެބަހުރި. އެހެންވީމާ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މިއަދު އެ ފަރާތްތައް އިސްރަށްވެހިން ޖަމިއްޔާ ވެސް އޮވޭ. އަދި ކޮންމެ ރަށެއްގެ ވެސް ގިނަ އިސްރަށްވެހިންނަށް ދެއްތޯ މި ކިޔާނީ ވަރަށް ގިނައިން ހަމަ ރަށްރަށުގެ މަލަމަތި އާދެ މޫނުމައްޗަށް ވާ ކަހަލަ ގޮތަކަށް ހޮޅުއަށިތަކުގަ ގިނައިން މި ތިބެނީ ދުވަސްވީ ހަރު މީހުން. އެމީހުންނަކީ ހަމަ ތަޖުރިބާކާރުން. އެތައް ދުވަހެއް ރަށަށް އަތޮޅަށް ގައުމަށް ހިދުމަތްކޮށް ތިބޭ ފަރާތްތައް ދެއްތޯ. މިއަދު މި ފަރާތްތަކުގެ ދައުރެއް ނެތި އުޅޭ ކަމަށް އެބަ ބުނެވޭ. އެހެންވީމާ، ކޮންމެއަކަސް އަޅުގަނޑުމެންނަކީ އެކަތިގަނޑެއް ގޮތުގަ މި ވިސްނާލާ އަޅުގަނޑުމެން މި ކިޔާ ގޮތަށް މި ތަރުތީބު ކުރެވި ނިޒާމެއްގެ ތެރެއިން ވެރިކަމެއް ހިންގާ އަންނަތާ 2500 އަހަރު ވެއްޖެ ކަމަށް މި ތާރީހީ އިލްމުވެރިން ވިދާޅުވަމުން މި ގެންދަނީ. އަދި އަޅުގަނޑުމެންގެ ތެރޭ ހަޟާރަތް ފެށުނު ކަމަށް، ހަޟާރަތް ނުވަތަ މި ދިރިއުޅުން ފެށުނުތާ 4000 އަހަރު ވެއްޖެ ކަމަށް ކިޔަނީ. އެ އަޅުގަނޑުމެންނަކީ ވަރަށް ދޮށީ، ކުޑަ ނަމަވެސް މީސްކޮޅު މަދު ނަމަވެސް ވަރަށް ދޮށީ އަދި ކަނޑުގެ ބިޔަ ގައުމެއް. އެހެން އަޅުގަނޑުމެންގެ މި ގައުމުގަ އެބަހުރި އަޅުގަނޑުމެން އަމިއްލަވަންތަ ކިތަންމެ ކަމެއް. ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ހަމަ އަމިއްލަ އަމިއްލައަށް ހަމަ ރުހިގެން ގަބޫލުވެގެން އޭރެއްގަ ހުންނަ ރަސްގެފާނަށް ބައިތު ހިފައިގެން ރަށްރަށުގެ މީހުން އެކުގަ ހަމަ އުޅެމުން ގެންދިޔައީ. އޭރު ހަމަ ރާއްޖޭން ބޭރަށް ދަތުރުކުރާ އޮޑިފަހަރާ އެއްޗެހި ހުރި. ހަމަ ރަށެއްގެ އެންމެން ދެތިން ބުޑު ޖަހާލާ ގޮސް ސްރީލަންކާއަށް ވެސް، ކެރެލާއަށް ވެސް، އަދި ބަންގާޅަށް އެހެން ދިމަދިމާއަށް ވެސް ގޮސް ދެން އެނބުރި ނައިސް ބައެއް މީހުން އެބަތިބި ހިޖުރަކޮށް އެނބުރި ނައިސް ވެސް. އެ ފުރުސަތު ވެސް އޮތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އުފަންވި ވަތަން ދެކެ ލޯބިވާތީ މާ އަޅުގަނޑުމެން އެއްޗެތި ނުލިބޭ ތަރު ދުވަސްވަރު ވެސް ހަމަ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ މި ތާޒާ ވަޔާ ރީތި މޫދާ އެކުގަ އަޅުގަނޑުމެންގެ ވެށިން ލިބެން ހުރި އެއްޗެއް ބޭނުން ކޮށްގެން ކައިބޮއެ އަދި ގެދޮރު އަޅައިގެން އަޅުގަނޑުމެން އުޅެމުން ގެންދިޔައީ. އަޅުގަނޑުމެން ފަސްގަނޑު ދޫކޮށްލާފަކާ ނުދަން. އަދި އަޅުގަނޑުމެންނަކީ މެހުމާނުންނަށް، ރާއްޖެ ޒިޔާރަތްކުރާ މެހުމާނަށް އާދަޔާ ހިލާފަށް ކަމޭ ހިތަން ގެންދިޔަ، އަދި ހާލުގެ ޖެހިގެން އަންނަ ނާފަހަރަށް ވެސް ހުރިހާ ގޮތަކަށް އެހީތެރިވަމުން ދިޔަ. މި ވާހަކަތައް އިބުނު ބަތޫތާ އަދި ޕިރާޑޭގެ މި ލިޔުންތަކުގެ ހެރީ ވަރަށް ރަނގަޅަށް ބަޔާންވެގެން. އެހެންވީމާ، އާދެ، މިއަދު އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެތައް ނަޒަރަކުން ބަލާއިރު، އަޅުގަނޑުމެން މިއަދު ވިސްނަން ވެއްޖެ ވާހަކަފުޅުތަކެއް މުހިންމު އިލްތިމާސްތަކެއް ކުރައްވާފަ ވަނީ، އަޅުގަނޑުމެން ކުދިބޮޑު އެންމެން ހަމަ ވިސްނަން، ހާއްސަކޮށް އަޅުގަނޑު ބޮޑެއްޗަށް ތިބި ފަރާތްތައް، ހަރު މީހުންނާ ދޮށީ މީހުން، އިސް ރަށްވެހިން އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ ކޮށްދެވޭނީ މިކަމުގަ؟ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މުޅިން ހަމަ ބައިބައިވެގެން އަޅުގަނޑުމެން ގައުމިއްޔަތުގެ ރެނދު އަޅާ މުޅިން ފުނޑުފުނޑުވެގެން ދިޔުމަށް ފުރުސަތު ނުދީ އަޅުގަނޑުމެން ހިންގަވާށޭ. އެކުގަ އަދިވެސް އަލުން ވިސްނާ ކަންކަމުގަ މި އަޅުގަނޑުމެންގެ ޖަމާޢަތްގެ އެއްބައިވަންތަކަމާ އަދި ސުލްހަވެރިކަމާ، މުޖުތަމަޢު ހަމަޖެހުމާއެކީ ދިރިއުޅެވޭނެ ކުރީގަ އަޅުގަނޑުމެން ބޭނުން ކުރި ސިފަތަކާ، އާދަތަކާ، އެ އަޚްލާޤް، އަދަބު އަޚްލާޤް އަލުން އަޅުގަނޑުމެން އިޢާދަ ކުރަމާތޯއޭ. އެހެންމަ އެ އިލްތިމާސެއް ކުރެއްވި ކަމަށް އަޅުގަނޑަށް މި މާނަ ކުރެވެނީ. އާދެ، ޝިޔާމް ކިހިނެއްތޯ މި ތަޤްރީރު މި ސިފަ ކުރައްވާނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޤައުމީ ދުވަހުގެ ތަޤްރީރުން މި 23 ޞަފްޙާގެ ތަޤްރީރެއް ރައީސް ދެއްވި މި ޤައުމީ ދުވަހުގަ. ޤައުމީ ދުވަހުގަ ރައީސް ފައްޓަވަމުން ކުރެއްވި ދެ ސުވާލެއް އޮތް. އެ ފުރަތަމަ ސުވާލުގަ ރައީސް ކުރައްވާފަ އޮންނަނީ ޤައުމީ ދުވަސް އައީ ކީއްވެގެންތޯއޭ؟ އެއީ އެއް ސުވާލު. ދެން އަނެއް ސުވާލަކަށް ރައީސް ކުރައްވާފަ މި އޮންނަނީ ޤައުމީ ދުވަސް އަޅުގަނޑުމެންނަށް ބުނެދެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރުނީ ރައީސްގެ މި ޤައުމީ ދުވަހުގެ ތަޤްރީރުން މިހާރު މި ދިވެހިރާއްޖޭގަ މިހިރަ ވަރަށް ގިނަ މައްސަލަތަކަށް ބޮޑުތަކުރުފާނުގެ ޖިހާދު ގުޅުވައިގެން ވަރަށް ގިނަ ކަންތައްތައް ވިދާޅުވެދެއްވި ކަމަށް. އޭގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނީ ޒުވާނުންނަށް ވަރަށް ބޮޑަށް ގުޅުވާފަ ރައީސްގެ ތަޤްރީރުގަ ޖިހާދު ބޮޑުތަކުރުފާނުގެ ހަޔާތްޕުޅުގަ މާޒީ އޭރުގެ ބޮޑުތަކުރުފާނު އަމަލުފުޅު ކުރެއްވި ގޮތް، ބޮޑުތަކުރުފާނުގެ ޓީމުން އަމަލު ކުރެއްވި ގޮތް، އަދި ބޮޑުތަކުރުފާނު އެ ޖިހާދަށް ތައްޔާރުވުމަށްޓަކާ ޕޯޗުގީޒުންނާ އެ ކުރިމަތިލުމަށްޓަކާ އެ ގެންގުޅުއްވި އުކުޅުތައް، ވިސްނުންފުޅުތައް އެ ގުޅެނީ ރާއްޖޭގެ މިހާރުގެ ވަރަށް ގިނަ ހާލަތްތަކަށް. ރައީސްގެ ތަޤްރީރުގަ މި ހުރި ހުރިހާ މައްސަލަތަކަށް ވަށާ ޖެހޭ ގޮތަށް ވަނީ ވަރަށް ބޮޑަށް ފޯކަސް ކުރައްވާ ތަޤްރީރުގަ އަލި އަޅުވާލާފަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަރަށް ޢިލްމީ، ވަރަށް ފަންނީ، ވަރަށް މާނަވީ ޢިބުރަތްތެރި ތަޤްރީރެއް ރައީސް މިއޮތީ މި ފަހަރުގެ ޤައުމީ ދުވަހު ދިވެހި ޤައުމުގެ ދިވެހި ރައްޔިތުންނަށް ދެއްވާފަ. މި އެގޮތުން މި މައްސަލަތައް ހައްލު ކުރަންވީ ގޮތްތައް، އެ ސްޓްރެޓެޖީތައް ރައީސްގެ ތަޤްރީރުގަ ބައިބަޔަށް ވަކިވަކިން ވަނީ އަލިއަޅުވާލާފަ. އެގޮތުން ވަރަށް ގިނަ ބައިތައް އެބަހުރި. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ޕްރޮގްރާމުގަ އަދި އޭގެ ވަރަށް ގިނަ ބައިތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަން ފޯކަސް ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ވަރަށް މާނަވީ، ވަރަށް ފުން، ވަރަށް، ވަރަށް މުހިއްމު ގައުމީ މައްސަލަތަކަށް ހައްލު ގެނެސްދޭނެ ތަޤްރީރެކޭ ރައީސް އޮތީ ފާހަގަކުރައްވާފަ. އާދެ، ތި ވިދާޅުވި ގޮތަށް ވަރަށް ގިނަ ކަންކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުއްވާލެއްވި، ޚާއްޞަކޮށް ހަމަ ބޮޑުތަކުރުފާނުގެ މި ޖިހާދުން އަޅުގަނޑުމެން މި ނަގަން ޖެހޭ މި މިސާލުތައް ނޫނިއްޔާ އަޅުގަނޑުމެން އޭގަ ގަބޫލު ކުރަން ޖެހޭ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ އެބަވޭ. އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ މިހާ ހިސާބުން ބަލާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ތަޤްރީރުގަ ވިދާޅުވި ބަސްފުޅަކަށް. ގައުމީ ދުވަސް އަޅުގަނޑުމެންނަށް ބުނެދޭ އަނެއް ހަގީގަތަކީ، ގައުމީ ދުވަހުގެ ބަތަލަށް މުޅި ރާއްޖޭން ފުރިހަމަޔަށް ދެމުން އައި ފުރިހަމަ އިޖާބަ. އެކަމުގަ އެކުލެވިގެންވާ އަގުހުރި ޤައުމީ ފިލާވަޅު. ކަޅުއޮށްފުންމި ބަންނަވަން މާވަޑިން ހޯއްދަވަން އެތަކުރުފާނު ކުރެއްވި ދަތުރަށް ބައްލަވާލައްވާ. ރާއްޖޭގެ ތަފާތު 40 ރަށުން 40 މާވަޑިން އެކަމުގައި ބައިވެރިވި. މިކަމުން އެނގެނީ މި ބޮޑު ޤައުމީ ޖިހާދުގަ މުޅި ރާއްޖެ ބައިވެރިކަން. އެހެން އިބާރާތަކުން ދަންނަވާނަމަ، މިކަމުން އެނގެނީ ދިވެހި މުޅި ޤައުމުގަ ވަނީ ޤައުމީ ވިސްނުންކަން. ޤައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން އޮތީ ޤައުމު އިސްކޮށްގެންކަން އަޅުގަނޑުމެންގެ ކާބަފައިން ދަސްކޮށްދޭކަން. އެ ފިލާވަޅު މިއަދާ ހަމަޔަށް ފެންނަން އެބަ އޮތްކަން. އެހެންވީމަ، މުޅި ރާއްޖޭގެ ވިސްނުމަކަށް ވާންވީ، މި ލޮބުވެތި ފަސްގަނޑުގެ ހައްގުގަ އަޅުގަނޑުމެން އެ މަތިވެރި އަޖުދާދުންގެ ހަރުދަނާ އަމަލުތަކުން ފިލާވަޅު ލިބިގަތުން. އެގޮތުގަ ޤައުމީ ވިސްނުމުގަ ފިލާވަޅުތައް ކުރިޔަށް އަޅަމުން ދިޔުން، ފިޔަވަޅުތައް ކުރިޔަށް އަޅަމުން ދިޔުން. އަބަދުވެސް ޤައުމާ ދިމާޔަށް އަޅުގަނޑުމެންގެ ހިތްތަކާ ނިތްތައް ސީދާ ކުރުން. އެގޮތުގަ އެއްރޫހެއްގަ، އެއްއަޒުމެއްގަ، އެއްއަމާޒެއްގަ، އެއްބައެއްގޮތުގަ ދެމިތިބުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް ގައުމީ އެއްބައިވަންތަކަމާ އަދި ގައުމިއްޔަތު އާލާކުރުމާ ގުޅޭގޮތުން މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. މި ތަގުރީރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ އެކި ފަހަރު މަތިން ހަމަ ވަރަށް ބޮޑަށް މި ހަނދާން އާކޮށްދިން ކަންތައްތަކެއް މި ބޮޑުތަކުރުފާނުގެ މި ޖިހާދުން އަޅުގަނޑުމެން ނަގަން ޖެހޭ ފިލާވަޅުތަކުގެ ތެރޭގަ ގައުމިއްޔަތަށް އޮތް ލޯބި ދިރުވާ އާލާކުރުން ނޫނީ ހަމަ އެއްބަޔަކު އަނެއްބަޔަކަށް އޭގެ މި އެހީތެރިވެދިނުމާ އަދި އެއްބައިވަންތަކަމާ ޚާއްޞަކޮށް ދެންމެ އެ ވިދާޅުވި ވާހަކަފުޅުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވި މި ޖިހާދުގަ ވެސް ހަމަ ދިވެހި ރައްޔިތުން އެއްބައިވަންތަ ވެގެން ކުރެވޭ މަސައްކަތުންނޭ އަޅުގަނޑުމެންނަށް މިއަދު މި މިނިވަންކަން ލިބިގެން މި ދިޔައީ. އެހެންވީމަ މި ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އެއްބައިވަންތަކަމަކީ ވެސް. ކޮބައިތޯ ރައީސުލްޖުމްހޫރިއްޔާ މި ކަންތައްތަކު، ރައީސުލްޖުމްހޫރިއްޔާ މި ފާހަގަކުރެއްވި ކަންތައްތަކުން އަޅުގަނޑުމެން ފިލާވަޅު ނަގަން ޖެހޭ ކަންތައްތަކަކީ؟ އާދެ، އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ބަތަލުގެ ވާހަކަ ވިދާޅުވީ، އަޅުގަނޑުމެންގެ ގައުމީ ދުވަސް ނިސްބަތްވާ، އަޅުގަނޑުމެންގެ ބޮޑުތަކުރުފާނު. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ ދިވެހިރާއްޖެ ދުށް އެންމެ ލާމަސީލް، އެންމެ ބޮޑު ޖިހާދެއް އަދި ގުރުބާނެއް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ދެމެހެއްޓުމަށް، އެންމެ ބޮޑު މަސައްކަތްޕުޅެއް ކުރެއްވި ބޭފުޅަކީ އެބޭފުޅާ. އެހެން އެބޭފުޅާގެ ހަޔާތުގެ މައްޗަށް ބައްލަވާލެއްވި. އެއިން އަޅުގަނޑުމެން ކޮން ފިލާވަޅުތަކެއްތޯ ލިބެން ހުރީ؟ އެހެންވެ މިހާރުގެ ގޮތުން ބުނާ ނަމަ، ކޮންކަހަލަ ފުރިހަމަ ޓީމް ވޯކް އުފެއްދުން. 40 ރަށަކުން ދެއްތޯ، އެތައް ބައެއްގެ މި އެހީތެރިކަމާ މަދަދާ އަދި ތަރުހީބު އަދި ހެޔޮއެދުން ހޯއްދެވީ އެ ފަރާތްތަކަށް އިތުބާރު ކުރެވޭ ގޮތަށް. އާދެ، ބޮޑުތަކުރުފާނު ގެންދެވީ ގޮރިއްލާއޭ މި ކިޔާ ކަހަލަ ފިލާ ތިއްބަވައިގެން މި ކަންކަން ކުރަމުން ގެންދާއިރު ވަރަށް އުނދަގޫ ވާނެ ފަރާތްތަކަށް މި ކުރަން އުޅޭ ކަމެއްގެ އެ މެސެޖު ދީ އެކަމުގެ މައުލޫމާތު ވެސް ފެތުރުމަށް. އެކަމު މި ދައްކުވާދެނީ ކިރިޔާ ވެސް ފުރުސަތެއް ލިބިއްޖެ ނަމަ، ދިވެހިން ވެސް އެދި އެދި ތިބީ މިނިވަންކަމެއް. އަޅުގަނޑުމެންގެ ބޭރުގެ ފަރާތްތަކުގެ އިސްތިއުމާރީ ބާރުތައް އައިސް އަޅުގަނޑުމެން އަރާ އަޅުގަނޑުމެން ހިފާ ހައްޔަރުކޮށްގެން އެ މީހުންނަށް ޖިޒީ ދައްކައިގެން އުޅެން ޖެހޭ ގޮތަކީ އަޅުގަނޑު ބޭނުންވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންކީ ހަމަ އަޅުގަނޑުމެން ލިބިފައި އޮތް ވަޔާ އަދި މޫދާ މި ރީތި މި ފަސްގަނޑު އަދި ޖަޒީރާތަކުގަ މިއޮތް މިނިވަން ވަޔާ އެކުގަ އަޅުގަނޑުމެން މިނިވަންކަމެއް ބޭނުންވަނީ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް އެބަ ވަރަށް ބޮޑަށް މީގަ ފިލާވަޅު ހަމަ ބައިވަރެއް ވިދާޅުވެގެން އެބަހުރި. އަޅުގަނޑުމެން އަނބުރާ ބަލަންވީ މިފަދަ އިހުގެ މި ބަތަލުންގެ މަސައްކަތްޕުޅާ އެބޭފުޅުން ކަންތައް ކުރެއްވި ގޮތް. ދެން ފަހަކަށް މި ބޮޑުތަކުރުފާނުގެ ހާއްސަ ޝަޚްޞިއްޔަތާ ބެހޭގޮތުން ވެސް ދިރާސާ ކުރެވި ފޮތްތައް ވެސް ނެރެވިފައި އެބަހުރި. އެހެން އަޅުގަނޑު އެންމެން ވެސް މި އެއްޗެތި ކިޔާ މައުލޫމާތު ހޯދާ މަސައްކަތް ކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއްކަން. އެހެން ބޮޑުތަކުރުފާނަކީ ވަރަށް ހިކުމަތްތެރި ތޫނުފިލި އަދި ގައުމީ ޖިހާދެއް ކުރެއްވުމަށް އެންމެ ފުރިހަމަ ގޮތުގަ އާދެ އެންމެންގެ ތަރުހީބު ލިބޭނެ ގޮތަށް އެކަމުގަ އިސްނެގި މި ބައިވެރިވި ހުރިހާ އެންމެން ދެއްތޯ އާދެ، މި ދަނޑަހިލާ އެކުގަ ދެ ހާޖީންނާ ތިން ތަކުރުން އެކުވެގެން ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް ކުރެއްވިއިރު ފަހަށް ބަލާ، އާދެ މާޔޫސްކަން ވެސް ތަޖުރިބާ ކުރައްވަން ޖެހުނު. އެއީ އެ ބޭބޭފުޅަކު އަވަހާރަ ވެސް ކޮށްލި ދެއްތޯ، އެ ބަދުނަސީބާ ވެސް ދިމާވި. އެހެންނަމަވެސް ހަމަ ހިތްވަރާއެކު ކުރިއަށް ގެންދެވިއިރު މީހުންނާ އޮތް ގުޅުންތައް ބަހައްޓަމުން ގެންދިޔަ ގޮތް. އެންމެންނަށް ވެސް ކަމޭ ހިތުމާ، އިޙުތިރާމާއެކު އަދި ރީތި ބަހުން ވާހަކަ ދައްކަވާ، އިތުބާރު ހޯއްދަވާ މި ކުރަން އުޅެނީ ކޮން ކަމެއްކަން. އަދި އެންމެ ފަހުން ތަހުތަށް އިސްކުރެއްވުމާ ވެސް ގުޅިގެން ކަންތައްތައް ކުރައްވާފަ ހުރީ ވަރަށް އަދުލުވެރި އަދި ހަމަ އެއްވެސް ގޮތަކަށް އެއީކީ މި ވެރިކަމެއް ހޯދުމަށް ކުރެއްވި ކަމެއް ނޫން. ހަމަ ގައުމަށްޓަކާ، އިސްލާމް ދީން ހިމާޔަތް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމަށް ހޯއްދެވުމަށް ކުރި ޖިހާދެއް. އެހެންކަމުން، ވަރަށް ގިނަ ފިލާވަޅުތައް އެބަހުރި، ދެން އިޝާރަތް ކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ދަސްކުރެވޭނެ ހިތްޕުޅު ތިރިކަމާ، އަނެކުންނާ ގުޅިގެން މަސައްކަތް ކުރުމާ، އަނެކުންގެ އަޑު އެހުމާ، އަދި ލަފާ ހޯއްދެވުމުގަ މި ހުރިހާ ވަކި ރަށެއް ނޫން، އެކި ރަށްރަށުގެ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކީ މަސައްކަތް ކުރަމުން ގެންދެވި. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑު މި ދެންމެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ބަސްފުޅުން ނަގާ މި ގެނެވެނީ، އިސްވެ ހުރެ މި ކިޔަނީ އިސްވާރުން ނުވަތަ ލީޑަޝިޕް ދެއްކުމުގަ ތިމާގެ ކިބާގަ ހުންނަން ޖެހޭ ކޮންމެ ބޭފުޅަކަސް އެ ބޭފުޅެއްގެ ހިސާބުގަ މީހުންނާއެކީ، މުވައްޒަފުންނާއެކީ އަދި ގޭތެރޭގަވެސް، އިސްކޮށް ތިބޭ ފަރާތްތައް އަމަލު ކުރަންވާ ގޮތް މީހުންނާ ގުޅިގެން މި ކިޔާ ޓީމް ވޯކް، ގުޅުންތެރިކަން މި އުފެދޭނެ ގޮތަށް އަދި އަނެކަކާގެ މި ހުރި ޚިޔާލުތަކާ އަދި އެމީހުންގެ މި އެކި އެކި ޝުޢޫރުތަކާ އަދި އެމީހުންގެ ޚިޔާލުތަކަށް ވެސް އިޙްތިރާމް ކުރާ ހާލު ކިހިނެއްކޮ ކުރިޔަށް ދެވޭނީ އެންމެ ރަނގަޅު ގޮތުގަ އެންމެންނަށް ފައިދާ ކުރާ ގައުމީ މަސްލަހަތު އިސްކޮށްގެން ކުރިޔަށް ދިޔުމަށް. އެ މިސާލު ދެއްކެވި ލާމަސީލު ބަތަލު އާދެ އަޅުގަނޑުމެން ބޮޑުތަކުރުފާނަކީ. މި ރައީސްގެ ވާހަކަފުޅުގަ މި އެއްބައިވަންތަކަމުގެ ވާހަކަ ވަރަށް ފުޅާކޮށް ދެންމެ ފާހަގަކުރެއްވި. ގައުމީ ޖިހާދު އިބްރަތް ހާސިލު ކުރައްވައިގެން ރައީސް އެ ވިދާޅުވަނީ ގައުމީ މައްސަލަތައް ހައްލު ކުރުމުގަ އޭރު ވެސް ދިވެހިން އިސްކުރަމުން އައި ގައުމީ އެއްބައިވަންތަކަމޭ. އެގޮތުން ކަޅުއޮށްފުންމި ބޭނުމަށްޓަކާ ދިވެހިރާއްޖޭގެ 40 ރަށަކުން 40 ވަޑިން، އޭގެ މާނައަކީ މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުން ޝާމިލްވާ ގޮތަށޭ ގައުމީ މައްސަލައެއް ހައްލު ހޯދުމަށްޓަކާ އޭރުގެ ވިސްނުން ބައްޓަން ކުރެވިފަ މިއޮތީ. އެހެން ވެއްޖެކަމަށް ރައީސްގެ ވާހަކަފުޅުގަ އެ ވިދާޅުވަނީ ބޮޑެތި ގައުމީ މައްސަލަތައް ހައްލު ކުރުމުގަ މި ވިސްނުމެއް އޭރުވެސް އިސްކޮށްފަ މިއޮތީ. އެތައް ހާސް އަހަރެއްގެ ކުރިން. އަދި ހަމަ އެއާއެއްކޮށް އެ ޖިހާދުން ލިބޭ އަނެއް އިބުރަތަކީ ރައީސްގެ ވާހަކަފުޅު ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ ވާނެ ވަކި ފަންތިއެއް ވަކި ގިންތިއެއް ނެތި ގައުމީ ވިސްނުން އިސްކުރައްވައިގެން ގައުމުގެ ހައްގުގަ، އިސްލާމް ދީނުގެ ހައްގުގަ ގައުމޭ އެބޭފުޅުން އިސްކުރައްވާފަ މިއޮތީ. އޭގެ ހެއްކެއް ގޮތަށް ރައީސްގެ ސްޕީޗުގަ މި ބައްލަވާލެވިން ފެނިވަޑައިގަންނަވާނެ އަލިރަސްގެފާނުގެ ވާހަކަފުޅާ، އުތީމު އަލިތަކުރުފާނުގެ ވާހަކަފުޅާ، ތިމަރަފުށީ ދެހާޖީންނާ، އެހެންނޫންތޯ؟ ވިލިގިލި ދޮނަކުޅި މަރޮށީގެ ރައިވެރިބޭގެ ދައުރާ، ނޮޅިވަރަމް އެދުރުކަލޭގެފާނުގެ ދައުރާ، ކަނބާ އައިސާ ސިއްތި މާވާ ދުވާފަރު ދަނޑެހެލީ ވާޖިބުތައް އަދާކުރެއްވި ގޮތް، އެކި ފަންތީގަ މި ވާޖިބު އަދާކުރެއްވި ގޮތް، ގައުމީ ލެވަލެއްގަ މިކަން ހައްލުކުރުމަށްޓަކާ، އަޅުގަނޑު މި ދަންނަވަނީ ޕޯޗްގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ ސަލާމަތްކުރުމަށްޓަކާ، ބޮޑު ތަކުރުފާނު މަސައްކަތްޕުޅު ކުރެއްވުމަށްޓަކާ، މި ޖިހާދު ކުރެއްވުމަށްޓަކާ އެކުލަވާލެވި ޓީމުގަ މި ހިމެނޭ އެކި ފަންތީގެ ބޭފުޅުން މަސައްކަތްޕުޅު ކުރެއްވި ގޮތް ރައީސްގެ ސްޕީޗުގަ ވަނީ ވަރަށް ތަފްސީލުކޮށް ގެންނަވާފަ. އެހެން ވެއްޖެކަމަށް ވަންޏާމު މިފަދަ ގައުމީ މައްސަލަތަކުގަ ރައީސްގެ ސްޕީޗުގައި ފާހަގަކުރައްވަނީ އެގޮތަށް އެކަންކަން ހައްލު ކޮށްގެންނޭ މި ގައުމީ މައްސަލަތައް ހައްލު ކުރެވޭނީ. އެއީ އަސްލު އެ ވިދާޅުވާ ވާހަކަފުޅަކީ ދެންމެ ފާހަގަކުރެއްވި ވާހަކަފުޅުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މައިގަނޑު އަސާސަކީ އިނގޭތޯ. އާދެ، މި ވާހަކަފުޅުތަކާ އަޅުގަނޑުމެންގެ މިހާރު ރާއްޖެ މިއޮތް ހާލަތްތަކާ އެންމެ ބޮޑަށް މި ގުޅެނީ ކިހިނެއްތޯ؟ އާދެ، ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ތެރޭ މިހާރު މި ދައުރުވަމުންދާ އޮއިވަރުތަކާ އެކީގަ އަޅުގަނޑުމެން ބޮޑު ވަރިހަމައެއް އެބަދޭ. އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ފަރުވާ ކުޑަކޮށްލެވޭ. އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން އޮޅިގެން ވެސް އެބަދޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދަރިންނާ އަޅުގަނޑުމެންގެ ގޭތެރެއިން ކަންކަން ބަދަހި ކުރަން ފުރަތަމަ ފަށަނީ. މި ގިނަ ފަހަރަށް އިނގިރޭސި ބަހެއް ވެސް ބުނާ ޗެރިޓީ ބިގިންސް އެޓް ހޯމް އޭ. އެހެންވީމަ ކަންކަން ފެށިގެން މި އަންނަނީ އާއިލާ ތެރެއިން. އާއިލާޔާ އެކުގަ ދެން މި އަންނަނީ އަވަށްޓެރިން. ދެން މި ކިޔަނީ ނޭބަހުޑް. އެހެންވީމަ އަޅުގަނޑުގެ މި ނޭބަހުޑް ބޭނުން ކުރާނަމަ އަޅުގަނޑު ރަށްރަށް އެތައް ޖަޒީރާ 195 ކަންނޭނގެ މީހުން އުޅޭ ރަށްރަށުގަ. އަދި އޭގެ އިތުރަށް އިޤްތިޞާދީ ކަންކަމުގަ ރިސޯޓްތަކުގަ ހަމަ އެވެސް އުޅެނީ އަޅުގަނޑު ދިވެހިން ދެއްތޯ. އެހެންވީމަ އެ ބައެއް އެ ކުރާ މަސައްކަތެއްގަ އަދި އެހެން ކަންކަމުގަ ވެސް އުޅުމުގަ އެ އިޖްތިމާޢީ ކަންކަމަކީ އަވަށްޓެރިންނާ ރަށުގެ މި މީސްތަކުން އެއްވެގެން ކުރާ ކަންކަން ދެއްތޯ. މިކަންކަން ކުރިއަށް ގެންދިއުމުގަ ކޮންމެ ބޭފުޅަކު ވެސް އެ އިސްކޮށް ތިއްބާ ބޭފުޅުން މިސާލު ދައްކަވަން އެބަ ޖެހޭ. އޭގަ ފުރަތަމަ ކަމަކަށް ބަސްމަގު. ބަސްމަގު މިހާރު އަޅުގަނޑު މި ކިޔާ ގޮތުން ޅަވިޔަނި ވަރަށް، ޅަވިޔަނި ބަސް ވަރަށް އާންމު ކަމަކަށް މިވަނީ. އެހެނެއް ނޫނޭ އިނގޭތޯ، ހަމަ އަޅުގަނޑު މިތެރޭ ހުރިހާ އެންމެންނަށް ވެސް ދަތިތަކާ ހިތްހަމަ ނުޖެހުމާ ކަންކަން އަންނާނެ. އެއާ އެކުގަ ކުރިން ވެސް އަޅުގަނޑުމެން އަމަލު ކުރާ ގޮތުގަ މަތިން އަޅުގަނޑުމެންގެ ބަސްމަގު އެބަ ޖެހޭ ރީތި ކުރެވެން. ބަސްމަގުގަވެސް އަޅުގަނޑުމެން އެއްޗެއް ބުނާއިރު އަނެކަކާޔަށް މި ކުޑަމިސް ކޮށްލުމަށް އަނެކާ މުޅިން ދަށްކޮށްލުމަށް އެގޮތަކަށް ނޫން ބަހުރުވަ ގެންގުޅެން. އެކަމަކު މިހާރު އަޅުގަނޑު މިތެރޭ ވަރަށް އަވަހަށް ރުންކުރުވެ، ވަރަށް އަވަހަށް މި ކިޔާ ގޮތުން ދުޅަވުން ނައްޓައިގެން މި ބެދޭ. މީ ހަމަ އަޅުގަނޑު ވިސްނެން އެބަ ޖެހޭ. އާދެ، މިކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭ ބޮޑެތި ރެނދު، ބޮޑެތި އަބުޖެހި ފުޅަފުޅައިން ދާ ކަހަލަ ގޮތަށް. ދެން އަނެއްކާ ބައްލަވާ އަޅުގަނޑުމެންގެ މި ދުނިޔޭގެ ރެކޯޑް ފޮތްތަކުގަ ބުނަނީ މިހާރު، އާދެ، މި ކައިވެނި ރޫޅުމަށް ބަލާނަމަ، އިނގޭތޯ؟ ކައިވެނި ރޫޅުމަށް ބަލާނަމަ ރެކޯޑް މި ގައުމަކީ ދިވެހިރާއްޖެ. ސުބްޙާނަﷲ. މީ އަޅުގަނޑުމެން ރީތި ކުރަން ޖެހޭ ކަންކަން ދެއްތޯ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަން ޖެހޭ ކަންކަމެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެން އަދި މުސްލިމުންނަށް ވީތީ ވަރި ގިނަވެގެން ދިޔުން އިނގޭތޯ. މިވެސް ހަމަ އަޅުގަނޑު ވިސްނަން އެބަޖެހޭ ކަމެއް. މިހެން ވެސް މިވަނީ އެއްކަލަ ބުނާހެން އިނގިރޭސި މި ކިޔާ ޓޮލަރެންސް، ތަހައްމަލް ކުރުން އެކުގަ ކޮންމެސް ވަރަކަށް އެބަ ޖެހޭ ދެއްތޯ، ކެތްކުރެވުމާ ކޮންމެ މީހަކަށް ވެސް އަންނާނެ ބައިވަރު މައްސަލަތަކާ ހިތްހަމަނުޖެހުންތައް އަންނާނެ. މިއާ އެކުގަ އަޅުގަނޑުމެން އެކީގަ ވީދާގެން ދާ ގޮތަށް، ބިންދާގެން ދާ ގޮތަށް އަމަލުތައް ބެހެއްޓިގެން ނުވާނެ. އެހެންވީމަ، މިއަދު މި އަޅުގަނޑުމެންގެ ބޮޑު ބަތަލު ކަންކަން ކުރެވި ގެންދިޔުމުގަ ވަރަށް ބޮޑެތި ކަންކަން އެބޭފުޅާ ކުރިމަތިވެގެން ދިޔަ. ދެން އާއިލާ ވެސް ގެންދެވި ސަލާމަތް ކުރުމުގެ ގޮތުން މަލިކަށް. ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ކުރިސް ދުރާލާ މި އެޅުއްވުމަށްފަހު ތައްޔާރު ވަޑައިގެން އަނެއްކާ އެ ކައިރީގަ ތިއްބާ ތިބި ހުރިހާ ފަރާތްތަކެއް އެހީތެރިކަމާ އެކީގަ ކަންކަން ކުރިއަށް ގެންދެވުނީ. ދެން ބަސްމަގު ވާހަކަ އާދެ، ރީތި ބަހުން އޯގާތެރިކަމާއެކީ ކޮންމެ މީހަކަށް ހިތުން ވާހަކަ ދެއްކުން. އިނގޭތޯ؟ އޭގެ އިތުރަށް ދެން މިއޮތީ މީހާގެ ބަސްމަގަށްފަހު ދެން މީހާގެ އަމަލުތައް. މީހާގެ އަމަލުތަކަކީ ވެސް ހިތްހެޔޮކަމާ އެކީގަ ދެބަސް ވާއިރު، ދެބަސް ރީތި ގޮތުގަ ދެބަސްވެ، އަނެއް ދުވަސް އައްސަލާމް ޢަލައިކުމް ގޮވާ، އަޅުގަނޑުމެންނަކީ އެއް ބައެއް ކަހަލަ. އިނގޭތޯ؟ ދިވެހިންނަކީ އަޅުގަނޑު އެއް ނަސްލެއްގެ، އެއް ދީނެއްގެ، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަގާފަތެއް މި އުޅެމުން ގެންދާ ބައެއް. އަޅުގަނޑުމެން ތެރޭގަ ނެތް ޠަބީޢީ ގޮތުން ނުވަތަ ތާރީޚީ ގޮތުން ބައިބައި ކުރާނެ ހެން ގައުމުތަކުން ހުރި ކަހަލަ މައްސަލަތަކެއް. އަލްޙަމްދުލިއްލާހި، ވަރަށް ނަސީބުވެރި ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކަންކަމަށް ބެލިޔަސް ވަރަށް ބޮޑެތި ނިޢުމަތް މިވަރު ދެއްވާ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އަތެއްގެ ފަސް އިނގިލިހެން ދެ އިނގިލި ދުރު ކުރެވޭނީ ވަކި ވަރަކަށް. ދެން މާބޮޑަށް ހިފައިފިއްޔާ ދާނީ އިރާގެން ނޫންތޯ؟ އެހެން އިރާގެން ދިޔައިމަ ކިހިނެއް ވާނީ؟ މުޅި އަތް ހަލާކުވީ ނޫންތޯ؟ އެހެންވީމަ އޭގެ ބަދަލު އިރާގެން ނުދާނެ ގޮތުގެ މަތިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދުރުވެސް ވާނެ ހިސާބު ދެން ކައިރިވާން ވެސް ދަސްކުރަން އެބަ ޖެހޭ. އެކުގަ އުޅެވެން ޖެހޭ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ކަންކަމުން ގޭތެރޭގަ މިސާލު ގޭތެރޭ ކަންކަން ހިނގާ ގޭތެރޭގެ އަޑުފައްގަނޑު ދެން ކުޑަކުދިން އަސަރު ކުރަމުން މިގެންދަނީ. އިނގޭތޯ؟ ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑަށް އަސަރު ކުރޭ. މިހާގެ މި ފަހުގެ ދިރާސާތަކުން ބަޔާން ކުރާ ގޮތުގަ ވެއްޖެ ގޭތެރޭގަ ކުޑަކުދިންނަށް ފެންނަ މަންޒަރުތަކާ އިވޭ އަޑުތަކުގެ ސަބަބުން އެކުދިންގެ އުޅުމަށް ނޭދެވޭ އަސަރުކޮށް، އެކުދިން ސްކޫލަށް ގޮސް އެކުދިންނަށްވުރެން ބަލިކަށިކޮށް ހުންނަ ކުދިން ބުލީ ކުރުމާ ކަންކަން ކުރުން އެބަ ހިނގަމުންދޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ކުރީގަ މިކަހަލަ ގޮތްގޮތަށް ކަންތައް ހިނގި ބައެއް ނޫން. އަޅުގަނޑުމެންގެ އެދުރުބެޔާ އެދުރު ދައިތައަށް އެންމެ ބޮޑަށް އިޙްތިރާމް ކުރާނެ، ދެން ތިބި ވެރިންނަށް ވެސް އިޙްތިރާމް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ދެން ބޮޑު ސޯބެ ބުނާ ގޮތަށް ކުދި ސޯބެ ބުނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑެއްޗަށް ތިބި މީހުން ލީޑަރުން ތިބި ބޭފުޅުން ވެސް ނަމޫނާ ދައްކަވާ، އެ ރައްޔިތުންގެ އަތުގަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރާ އަޅުގަނޑުމެން ވެސް އޭގެ ހިފައިގެން ކުރިއަށް ދެވުނީމަ އަޅުގަނޑުމެންގެ ގައުމަށް ފައިދާ މި ކުރަނީ. އަޅުގަނޑުގެ އެއްބައިވަންތަކަމަށް މި ފައިދާ ކުރަނީ. އެއްތޯ؟ އެހެންވީމަ މި ހަމަ އަޅުގަނޑުމެން މިއަދު ފިލާވަޅެއް ގޮތުގަ ވިދާޅުވެހެން ބަލައިގަންނަން އެބަޖެހޭ އެންމެ ލާމަސީލް ނަމޫނާ ދެއްކެވި އަޅުގަނޑުމެންގެ ބޮޑު ބަތަލު މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމްގެ ހަޔާތްޕުޅުން އެ މިސާލުތައް ދައްކަވާފައި. އާދެ، އަދިވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަޤުރީރާ ގުޅިގެން އިތުރު ސުވާލުތައް އެބަހުރި. އެހެންނަމަވެސް އިތުރު ސުވާލުތަކާއެކު ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅެއް ފަހުން. ކާމިޔާބީ ހޯދޭނީ އަމާޒަކާއެކު މިންނެއް މަސައްކަތުން. އަހަރެންގެ ކުރިއެރުމުގެ ސިއްރަކީ ހުނަރާއި، ޢިލްމާއި، ގާބިލްކަން އިތުރުކުރުމަށް އެޅުނު ހަރުދަނާ ފިޔަވަޅު. މީގެ ސަބަބުން ވަޒީފާގެ މައިދާނުގަ އެތައް އިތުރު ފުރުސަތުތަކެއް ހުޅުވިގެން ދިޔަ. Transform your life with Villa College. Master of Business Administration, awarded by the University of the West of England. އާރްއޯއެލް އިންޓަނެޓް 50-50 ޕްރޮމޯޝަން. ކޮންމެ އާ ކަނެކްޝަނަކަށް ސެޓަޕް، ޑިޕޮސިޓް، ޑިވައިސް މުޅިން ހިލޭ. އަދި ފުރަތަމަ 3 މަހު ބިލުގެ 50% ވެސް ހިލޭ. އާ ކަނެކްޝަނަކަށް އެޕްލައި ކޮށްލައްވާ ޕްރޮމޯ ކޯޑް އާރްއޯއެލް 50-50 ޖައްސަވާ. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ، ހީވާގިކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަޤްބޫލް ނަމަކަށް އައިކެއާ މިހާރު މިވަނީ ވެފަ. Eye Care, see the world better. ރިޔާސީ ތަގުރީރު ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު ހިއްސާކުރަމުން މިދަނީ ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވެވި ތަގުރީރާ ގުޅޭގޮތުން. މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކުގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޑޮކްޓަރ އަލީ ޝަމީމް އަދި ހަސަން ޝިޔާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު ދެބޭފުޅުންނަށް. އަޅުގަނޑުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްކެވި ވާހަކަފުޅުތަކުގަ ހަމަ ފާހަގަކޮށްލެވުނު ވަރަށް މުހިއްމު ކަންތައްތަކަށް މި ބަލާލެވިފަ މިވަނީ. ދެން ހަމަ މި ވާހަކަތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ބައެއް ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އަޅުގަނޑުމެންނަކީ ކަނޑުގެ ދަރީން ކަމަށް އަބަދުވެސް ދެކެމުން އަންނަ އިރުގަ އެ ކަންތައްތައް އަޅުގަނޑުމެން މި ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ދިރުވާ އާލާ ކުރަން ޖެހޭ ކަމަށް. އަދި މީގެ އިތުރަށް އެންމެ ކުރީ ޒަމާނުން ފެށިގެން ވެސް އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން މި ދިފާއު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކަށް ވާއިރުގަ ޚާރިޖީ ގޮތުން މި އޮންނަ މި އެކި ގައުމުތަކަށް މި އެ ނުފޫޒު ފޯރުވުންތައް އެގޮތަށް ދިވެހިން ބޭނުމެއް ނުވެޔޭ. ދިވެހިންގެ ގައުމުތަކަށް އެއްވެސް ޒަމާނެއްގަ އެއްވެސް ބަޔަކު މި އެ ބާރު ފޯރުވުމަކަށް. މި ވާހަކަތަކުން މި އަސްލު ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް މި ވިދާޅުވާން ބޭނުންފުޅު މިވަނީ ކޮން ވާހަކަފުޅުތަކެއްތޯ؟ އަދި ރައީސްގެ ވާހަކަފުޅުގަ މި އުތީމު މަހާރަދުންގެ މި ޑިޕްލޮމަސީގެ ވާހަކަފުޅު ވަރަށް ބޮޑަށް ސްޕީޗުގަ ގެންނަވާފައިވާއިރުގަ ފާހަގަކުރައްވާފަ ވަނީ ޕޯޗްގީޒުންނާ މި ބޮޑުތަކުރުފާނު ގެންގުޅުއްވި ޑިޕްލޮމަސީ. އޭރުވެސް އެބޭފުޅުންގެ ތެރޭގަސް މަޝްވަރާ ކުރައްވަމުންނޭ އެ ގައުމީ މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ ބޮޑުތަކުރުފާނު އަމަލުފުޅު ކުރެއްވި. އެހެންމަ ދިވެހިންނަކީ ވަރަށް ތޫނު މި ތި ވިދާޅުވި ގޮތަށް މި ބޭރުގެ ފަރާތްތަކާ ވަރަށް ބޮޑަށް ގުޅުންތައް އުފައްދާ ހައްލު ހޯދޭނެ ބައެއްކަން ރައީސްގެ ވާހަކަފުޅުގަ އޮތީ ބޮޑުތަކުރުފާނުގެ މި މައްސަލާގެ ތެރެއިން ހައްލު ގެނެވިފައި. އެހެން ވެއްޖާމު ގައުމީ ބޮޑެތި މައްސަލަތަކުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކާއެކު ވާހަކަފުޅު ދައްކަވައިގެން މަޝްވަރާ ކުރައްވައިގެން އެކަންކަން ހައްލު ގެނެވޭނެ ކަމުގެ މިސާލެއް ނޫންތޯއޭ މިއޮތީ މި ޖިހާދުން ވެސް ފެނިފަ. އެއީ ރައީސްގެ ވާހަކަފުޅުގަ މި ޑިޕްލޮމަސީ މި ލަފްޒު ބޭނުންފުޅު ކުރައްވާފަ، މި އުތީމު މަހާރަދުންގެ މި ޑިޕްލޮމަސީ އެއީ ޕޯޗުގީޒުންނާ މި ބޭއްވި ގުޅުން އެ ހަނގުރާމަ ކުރުމަށްޓަކާ ނޫނީ އެ ޖިހާދު ކުރުމަށްޓަކާ އޭގެ ތެރެއިން ގުޅިގެން އަދި ދިވެހިންގެ ތެރެއިން ވެސް އެ މި ގުޅިގެން އެ ބޭރުގެ ފަރާތްތަކާ ގުޅުން ބަދަހި ކޮށްގެންނޭ އެއީ އަސްލު މިކަން ހައްލު ކުރެއްވި ގޮތަކީ. އެހެންނޫންތޯ އެލީޝް؟ ޝައްކެއް ނެތް، މި އޭރުގެ އެ ޒަމާނަށް ބަލާލާއިރު، ތައުލީމާ އަދި ލިބެން ހުރި ވަސީލަތްތަކަށް ބަލާއިރު ވެސް، އެއީ މިއަދު ކަހަލަ، މި ޒަމާން ކަހަލަ ނުވަތަ މިއަދު ކަހަލަ ޒަމާނެއް ނޫން. އެހެންނަމަވެސް، އާދެ، މިހާރުވެސް މިލިޓަރީ އަދި ސެކިއުރިޓީ އެ ޓެކްޓިކްސް ނުވަތަ އެ ބޭނުންކުރާ ސްޓްރެޓެޖީތަކަށް ވިސްނާލާއިރު، ބޭރުގެ ފަރާތްތަކާއެކީ ވެސް ގުޅުން ބަދަހިކޮށް، ހާއްސަކޮށް ބަޑިއާ އެއްޗެހި ހޯއްދެވީ ބޭރުން ދެއްތޯ. އެހެންމަ އޭރުގެ މި އަލީ ރާޖާގެ އެހީތެރިކަމެއް ވެސް ލިބިވަޑައިގެން ކަމަށް ވަނީ. ދެން ބޭދާޅީން ދެއްތޯ ޓްރޭނިން ހެއްދެވި ހައްދަވާ މި ހުރިހާ ކަމެއްގެ ތެރެއިން ވިސްނާލާއިރު އިނގޭތޯ ބޭނުންކުރެއްވި ހިކުމަތް، ގުޅުން ބަހައްޓަމުން ގެންދެވި ގޮތް. ދެން މީގަ އަޅުގަނޑުމެން އަނެއް ޕޮލިޓިކަލް ސައިންސް މިސާލަކަށް މިލިޓަރީ ސްޓަޑީޒް، ސެކިއުރިޓީ ސްޓަޑީޒް އަށް ބަލާއިރު، ތަފާތު ހިކުމަތްތައް ބޭނުން ކުރަމުން ގެންދޭ. މިސާލަކަށް، އަލް ވަޒީރު ކިޔުއްވާ ސޮއިކުރުއްވާ ބައެއް އެއްޗެހި ބޭރަށް ފޮނުއްވި. އިނގޭތޯ؟ އެކަމަކު މީ ހަމަ ހުރިހާ ތަހުތުގަ އިންނެވި ރަސްގެފާނު މީ. މި ކަންކަމަށް ބެހޭގޮތުން ބައެއް ބޭފުޅުން އެބަ ތަފާތު ރައުޔު އެބަ ނެރޭ އެކި ގޮތްގޮތަށް. އެކަމަކު އެ ގެންދަން ޖެހޭނެ އިލްމީ ގޮތެއްގަ މި ބޮޑު ޕޮލިޓިކަލް ސައިންސް ނުވަތަ މި މިލިޓަރީ ސްޓަޑީޒް ނުވަތަ ސެކިއުރިޓީ ސްޓަޑީޒް އަކީ ބޮޑެތި އިލްމު މިއަދު. އެހެންމަ އެ އިލްމުތަކުގަ ބަޔާންވެގެން އެކި އެކި ހިކުމަތްތައް އޭރުގެ އެކި އެކި ލީޑަރުން ބޭނުން ކުރައްވާފަ ހުރި މި ގޮތްތަކަށް، އުކުޅުތަކަށް ބަލާއިރު، އަޅުގަނޑުމެން އޭރުގަ ދެން މާގިނަ ފޮތްތަކެއް ވެސް ނުހުންނާނެ ވިދާޅުވެ ހޯއްދަވާކަށް ދެއްތޯ؟ އެކަމް ރާއްޖޭގެ އަބަދުވެސް ބޭރުގެ ހަމަލާތައް އައި ތަނެއް 13 ފަހަރު އަޅުގަނޑުމެން އެއާ ހަމަލާތައް ބަލިކޮށް، ކާމިޔާބު ހޯދާ، އަޅުގަނޑުމެން މިނިވަންކަން ސަލާމަތްކޮށްފަވޭ. ދެން މަދު ފަހަރަކު އަޅުގަނޑުމެން ތެރެއިން ގެއްލި މިދިޔައީ. އެހެންވީމަ، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި ބޮޑުތަކުރުފާނުގެ ވިދާޅުވި ޑިޕްލޮމަސީ ބަލާނަމަ ނުވަތަ އެއީ ބޭރުގެ ފަރާތްތަކާ އޮންނަ ދުޅަހެޔޮ ގުޅުމެއް ބޭއްވުމަށް އަދި ގުޅުން ބޭއްވުމަށް އަމަލުތައް ބަހައްޓާ ގޮތަށް ސުލްހަވެރި އިތުބާރު ހިފޭ ގޮތްގޮތަށް އަމަލު ކުރުމަށް މިކިޔަނީ ޑިޕްލޮމަސީ ދެއްތޯ؟ އެހެންވީމަ އަލިފްދާލް މަޖިލީހަށް 965 ވަނަ އަހަރު، އޭރުގެ ބޮޑު ވަޒީރު އިބްރާހިމް ނާސިރު މެމްބަރަކަށް ވުމަށް ސިޓީ ފޮނުވުމާ ގުޅިގެން ވަރަށް ބޮޑު ތަހުގީގެއް ކުރިޔަށް ދިޔަ. އޭގެ ރިވިއު ކުރަމުން ގެންދިޔަ ސެކިއުރިޓީ ކައުންސިލްގަ މި ބޭއްވުނީ ބަހުސް. ބަހުސް ބޭއްވިގެން މި ދިޔައީ ދިވެހިރާއްޖެ މެމްބަރަކަށް ވައްދުމަށް ޝަރުތު ހަމަވޭތޯއާ، ދިވެހިރާއްޖެއަށް ބައިނަލްއަގްވާމީ މަސްރަހުގަ ކޮށްދެވޭނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ، ފޯރުކޮށްދެވޭނީ ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ބަލާ ސުވާލު ކުރަން ދިޔައިރު، ގިނަ އަޅުގަނޑު ހަމަ ހުރިހާ އެ ދުވަހުގެ މި އަނެއް ބަހުސުގެ ދިޔަ ހުރިހާ މި ވާހަކަތަކެއް ސީދާ ހަމަ ރިވިއު ކުރިން، ދިރާސާ ކުރިން، އެ ހުރިހާ ސްޕީޗްތަކެއް ވެސް ދިރާސާކޮށް ބެލިއިރު ހަމަ ވަރަށް ވެސް އުފާވެރި ވާހަކަތައް އައިސް ހުރީ. އެއްވެސް ގައުމެއް ނެތޭ ދިވެހި ރާއްޖެއަށް ދައުވާ ކުރާ ތިމަންނަމެންގެ ތަނެއްގެ ގޮތުގަ. އެއްވެސް ގައުމެއްގަ ނެތޭ ބޯޑަރ ޑިސްޕިއުޓް ނުވަތަ ސަރަހައްދީ ހަމަނުޖެހުމެއް ވެސް ނެތޭ. އެހެންމަ އެ ދިވެހިރާއްޖެއަށް މިހާރު އެމެރިކާ، ފްރާންސް ތަންތަނުން ސުވާލު ކުރަމުން ގެންދިޔަ މީ އަދި ފުރަތަމަ ފަހަރޭ 100,000 މީހުން ހަމަނުވާ މައިކްރޯ ސްޓޭޓެއް މި އަނެއް ޔޫއެންއަށް މެމްބަރަކަށް ވާން މިއުޅެނީ. އެހެންވީމަ އެކަމުގަ ވެސް އެކަމަށް އަޅުގަނޑުމެންގެ އޭރުގެ ވެރިން ހަމަ އެންމެ އިންޗި ވެސް ދޫނުދެއްވާ ވަކާލާތު ކުރަމުން ގެންދިޔައީ ޗާޓާގެ ތިޔޮން އަސާސްތައް އޮއްވާ އަޅުގަނޑުމެންނަށް މި ފުރިހަމަ މެމްބަރޝިޕެއް ނުދެވި ނުދާނެ ނޫންތޯ އެ ޗާޓާ ބަދަލުކޮށްގެން ނޫނީ. އެހެންމަ އަޅުގަނޑުމެންނަކީ އެއްވެސް އެހެން ފަރާތަކަށް އެއްވެސް ކަހަލަ ތޮޅުމެއް، އަރާރުންވުމެއް، ދެބަސްވުމެއް އޮތް ތަނެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ދައުލަތު މަހަލްދީބިޔާ ބޮޑުތަކުރުފާނު އުފެއްދުމަށްފަހު މިހާތަނަށް އައިރު ދެން އަޅުގަނޑުމެންނަށް މިދިޔައީ އަދި މި ދޮންބަންޑާރަ ދެއްތޯ؟ މި މަސްކޮޅެއްގެ ތެރޭ އަޅުން އަޅުގަނޑުމެންގެ ވެރިރަށުގެ ކޮންޓްރޯލް އެހެން ބަޔަކު ނެގި. އެހެންވީމަ ދެން ޖުމްލަ ގޮތެއްގަ މިދިޔައީ އަޅުގަނޑުމެންގެ މީހުން، އަޅުގަނޑުމެންގެ ވެރިން އަޅުގަނޑު މައްޗަށް އަމުރު މައުރޫފް ނެރުއްވަމުން މި ގެންދިޔަ. އެހެންވީމަ ބޮޑުތަކުރުފާނު ދެއްކެވި ވަރަށް ރަނގަޅު ލާމަސީލު މިސާލު. ދެން ހުރިހާ ރަސްރަސްކަލުން ލީޑަރުން ވެސް އެ ބޭފުޅާ ކަންތައްތައް ކުރެއްވި ގޮތް ހަމަ ވަރަށް ބޮޑަށް ބައްލަވައިގެން، އާދެ، އެ ޒަމާނަށް ބަލާއިރު ހަމަ ވަރަށް ތައުރީފް ހައްގު އިނގޭތޯ. މިހާރުވެސް ހަމަ ބޭނުން ކުރާ ސެކިއުރިޓީ، މިލިޓަރީ ޓެކްޓިކްސްތަކާ، ޑިޕްލޮމަސީ، ހާރިޖީ ކަންކަމުގަ ގެންދަވާ ހުންނަވަނީ. އެހެންވީމަ، ބަޑި ހޯއްދެވި، ތަމްރީން ހޯއްދެވި، އަދި އެހެން ފަރާތްތަކުގެ ތާއީދު އެ ފަރާތްތަކަށް ވެސް އިތުބާރު ކުރެވޭނެ ގޮތަށް ކަންކަން ކުރައްވާފަ ހުރީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ހިތުން ހަމަ ލާމަސީލު ކަމެއް ދިވެހިންގެ ތަރުހީބު އަދި ދިވެހިންގެ ލޯބި ހޯއްދެވުމާ އެކީގަ ބޭރުގެ ފަރާތްތަކުގެ މަދަދު ވެސް ލިބިގެން ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް ކިޔާނަން ދެއްތޯ އެ ކުރިޔަށް ގެންގޮސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ހޯދީ ބާރުގަދަ ޕޯޗްގީޒް މީހުންގެ ފަރާތުން. އާދެ، ތި ވިދާޅުވި ގޮތުން ހަމަ ރާއްޖޭގެ ޑިޕްލޮމަސީގެ ރީތި ނަމޫނާތައް އަޅުގަނޑުމެން ހަމަ މި ނަމޫނާގެ ގޮތުގަ ބޮޑުތަކުރުފާނު ނަންގަވައިގެން ހަމަ މި ކުރިޔަށް ގެންދަވާ ކަމަށް، ގެންދަވަން ޖެހޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވިދާޅުވެފައިވަނީ. އެ ކުރިޔަށް އަންނަން ހުރި ލީޑަރުންނަށް ވެސް ހަމަ ދެއްވި ވަރަށް މުހިއްމު މެސެޖެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދިޔައީ. ދެން މި އަބަދުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ދައްކަވަމުންދާ ވާހަކަފުޅެއް މި އަހުލާގު، ރައްޔިތުންގެ އަހުލާގު، މި އަޅުގަނޑުމެންގެ ކުރިޔަށް އޮތް ޖީލުތަކުގެ އަހުލާގު. ދެންމެ ޑޮކްޓަރ ޝަމީމް ވެސް ފާހަގަކުރައްވާފަ އަޅުގަނޑުމެންގެ ކުޑަކުދިންގެ ޒުވާނުންގެ އަހުލާގު ރަނގަޅު ކުރަން ޖެހޭ ވާހަކަތައް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަރަށް ބޮޑަށް މި ވާހަކަފުޅު ތެރޭގަ، މި ތަގުރީރުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ އަލިއަޅުއްވާލައްވާފަވާ ވާހަކަތަކެއް އެއީ، މި ދިވެހީންގެ އަހުލާގު ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމަށް އަދި މި އެމަނިކުފާނުގެ މި ސަރުކާރުން އެކަމަށް ހާއްސަ އިސްކަމެއް ދެއްވާނެ ކަމަށް ވެސް ވިދާޅުވެފަ އެބަވޭ. އަޅުގަނޑު މިހާ ހިސާބުން އެމަނިކުފާނު މިކަމާ ގުޅޭ ގޮތުން ދެއްކެވި ވާހަކަފުޅަކަށް ބަލާލާނަން. 600 އަހަރު ކުރިން އުފެދުނު މުސްލިމުންގެ މަޝްހޫރު ފަލްސަފާވެރި ޢިލްމުވެރިޔާ އިބުނު ޚަލްދޫން ވިދާޅުވެފަވޭ، އިންސާނީ ތަހުޒީބާ އާބާދީ ފުރިހަމަވެ، ސީދާވެގެން ދަނީ އަޚްލާގާ އަދާލަތުގެ މައްޗަށް ބިނާވެގެންވާ އެއްބާރުލުމާ އެއްބައިވަންތަ ކަމުންނޭ. އަޚްލާގު ރޫޅި، އަގުތައް ފަސާދަވެއްޖެ ނަމަ، ތަހުޒީބަށް އުނިކަން އައިސް ދައުލަތްތައް ނެތިދޭ. މިފަދަ ސަބަބުތައް މިހެން ހުރީމަ، ޤައުމީ ދުވަހުގަ އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ އެންމެ މުހިއްމު އެއް ޢަޒުމަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތަހުޒީބު ސިފަތައް އަށަގެންނެވުމުގެ ޢަޒުމް، އަޅުގަނޑުމެންގެ އަޚްލާގީ އަގުކުރުންތައް އާލާކުރުމުގެ ޢަޒުމް، އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް ގަދަރުކުރާ، އެކަކު އަނެކަކަށް ކަމޭހިތާ، އެކަކު އަނެކަކަށް ހުރިހާ މާނައެއްގަ އިޙްތިރާމް އަދާކުރާ އެއްބައެއްކަމުގެ އިޙްސާސް ދިވެހި އުއްމަތުގަ ދިރުވުމުގެ ޢަޒުމް. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މި ދިވެހިން އެކަކު އަނެކަކަށް މި ކުރާ އިޙްތިރާމާ އަދި އަދަބު އަޚްލާގު ދިރުވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭކަން ފާހަގަކުރައްވާ. ދެން ހަމަ އަބަދުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. ރާއްޖޭގެ މިހާރުގެ ހާލަތު އޮތް ގޮތަށް ބަލާކަމުގަ ވާނަމަ މީ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްތޯ ގައުމުގެ އެންމެ އިސް ވެރިޔާ މިކަންތައްތަކަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މި މަސައްކަތްތައް ކުރެއްވުމަކީ. އާދެ، އަދަބު އަޚްލާގަކީ ހަގީގަތުގަ ޖަމާއަތެއް އެކީގަ އޮތުމަށް ބޭނުންވާ ފުރާނައޭ ވެސް ދެންނެވިދާނެ. އިނގޭތޯ؟ ޖަމާއަތެއް މި އިންސާނެއް ގޮތުގަ ބަޔާން ކުރާނަމަ. އެ ނެތިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑެތި މައްސަލަތައް ނޫންތޯ އަންނާނެ. ހިތްހަމަނުޖެހުންތައް ފުޅާ ދާއިރާއަކަށް ދާނެ. އެހެންވީމަ ކުރީއްސުރެން އަޅުގަނޑުމެން ތެރޭގަ އެބަހުރި ރިވެތި އާދަތައް އެ ވާހަކަފުޅު ދެއްކެވި، އެ ބަޔާންކޮށްދެއްވި މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ ތަގުރީރުގަ. އަދި އަޅުގަނޑުމެން ފަސް ކަމެއް މިސާލުވެސް ދެއްކެވި ދެއްތޯ؟ އަޅުގަނޑުމެން އަދަބު އަޚްލާގު އިސްލާހުކޮށް، އަޅުގަނޑުމެން ޝުކުރުވެރިވުމަށް ޝުކުރިއްޔާއޭ ޓެކްސީ ޑްރައިވަރުންނަށް ބުނެލުން. އަދި ދުވާރުގެ ހިނގާފަ ދާއިރުވެސް އެ އޮންނަ އުސޫލު މި އެކަކު އަނެކަކަށް އަދަބު އިޙްތިރާމާ އެކީގަ މި ދުވަސްވީ ތަން ދެއްކުމާ އެކުގަ އަޅުގަނޑުމެން ބޭނުން ކުރުމަށް. އެގޮތަށް ގޮސް ތަފާތު މިސާލުތައް ވެސް ދެއްކެވި. އިނގޭތޯ ވަރަށް ތިލަ އާދައިގެ މިސާލުތަކެއް ގެންނަވާ ހުންނަނީ. އަދަބު އަޚްލާގުގެ މައްސަލަތަކީ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑަކީ ޔުނިވަރސިޓީ ކިޔަވާދޭ ފަރާތަކަށް ވާތީ އަޅުގަނޑު ވެސް ހަމަ ކުދިންގެ ތެރެއިން ފެންނަމުންދާ ކަމެއް މީ. ކުރީގަ އަޅުގަނޑުމެން ސްކޫލްތަކުގަ އުޅުނުއިރު ކަންތައްތައް ކުރާ ގޮތަކަށް ނޫން މިހާރުގެ ކުދިން މި ކަންތައްތައް ކުރަން މިގެންދަނީ. އެއީ އެކުދިންނަށް އެކުދިންގެ މައްޗަށް ތިބި ފަރާތްތަކުން ކޮންމެސް ވަރަކަށް ފަރުވާ ކުޑަކޮށްލެވުނީމަ ކަންނޭނގެ މިކަންކަން މި ދަނީ. ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑުމެންގެ ލީޑަރަކު އަދަބު އަޚްލާގާ ތަރުބިޔަތާ ބެހޭ ގޮތުން ތަކުރާރުކޮށް ވާހަކަ ދައްކާ ކަންކަން އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރަމުން އެބަދޭ. މި ދަނޑިވަޅު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އެބަވޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު އިބްރާހިމް ޝިހާބް. މި، އާދެ، އަޅުގަނޑުމެން ތެރޭގަ މި މާދުގެ އަލްމަރްޙޫމް ޢަލީ އަޙްމަދު ލިޔުއްވި ފޮތެއް މި ކުދިން ތަރުބިޔަތު ކުރާނީ ކިހިނަކުންތަ؟ 1978ގަ ނެރުނު ފޮތަކަށް ދެއްވާފައި ހިތޯބެއްގަ ވިދާޅުވި ތަންކޮޅެއް އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލާނަން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ކުރަމުން ގެންދަވާ އިލްތިމާސްތަކާ ވަރަށްވެސް ގުޅުން ހުރި. މީގެ 20އަކަށް އަހަރު ކުރިޔާ ތަފާތުކޮށް، 1978ގަ ވިދާޅުވަނީ. މީގެ 20އަކަށް އަހަރު ކުރިޔާ ތަފާތުކޮށް، ތިމާމެންގެ ދަރީންނަށް ތައުލީމް ދޭން ވެއްޖެ ކަމުގަ މާލޭގެ ގިނަ ރަށްވެހިންނާ ރާއްޖެތެރޭގެ ވެސް ބަޔަކު މިހާރު ގަބޫލު ކުރާ ކަމުގަ އަޅުގަނޑު ދެކެމެ. އެކަމަކު ވަރަށް ހިތާމައާއެކު އަޅުގަނޑު ދަންނަވާނީ، ރަނގަޅު ތަރުބިޔަތު ކުރުމުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ސަމާލުކަން އެކަށީގެންވާ މިންވަރަށް އަދިވެސް ނުދެވޭ ކަމެއް. ޝައްކެއް ނެތެވެ. ކުރިއަށްދާ ކޮންމެ ގައުމެއްގެ ލީޑަރަކު، އަދި އިސްތިޣްފާރުން ދަންނަވާލާނަން، ކުރިއަށްދާ ކޮންމެ ގައުމެއްގެ ލީޑަރަކު އެންމެ ޚާއްޞަ ސަމާލުކަމެއް ދޭން ވާނެ އެންމެ ބޮޑު މައުޟޫޢަކީ އެއެވެ. ވީއިރު ދިވެހި ގައުމުގަ ތަރުބިއްޔަތަށް ދޭންޖެހިފައިވާ އަހައްމިއްޔަތާ މެދު ބަހުސެއް ނެތޭ. އެއީ ހުރިހާ ފެންވަރެއްގަ ދިވެހިން ކުރިމަތީގަ އޮތް އެންމެ ބޮޑު މައްސަލައެއް. މީ ގާތްގަނޑަކަށް 45 އަހަރު ކުރިން އަލްމަރްޙޫމް އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބް ވިދާޅުވި ބަސްފުޅު މީ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް މުނާސަބު މިއަދު އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވާހަކަތައް ގެނެސްދެއްވާ އަޅުގަނޑުމެން އެންމެން ހޭލުންތެރި ކުރުމަށް އިލްތިމާސް ކުރަމުން ގެންދަވަނީ. ރާއްޖޭގެ ދީނާ ގައުމުގެ މިނިވަންކަމުގެ ސަލާމަތްކަން އެއާ ގުޅިފައިވާ ދިފާއުގެ ހަރުދަނާ ކިއްލާއަކީ ތަރުބިޔަތާ އަޚްލާޤު. އިބްރާހިމް ޝިހާބް. ދެން ހަމަ އަޅުގަނޑަށް މި އަލީ އަޙްމަދު ވިދާޅުވެފަ ވާހަކަކޮޅެއްވެސް ދަންނަވާލާނަން. އާދެ، އަލީ އަޙްމަދު ވިދާޅުވެފަ މި އޮންނަނީ، ތަރުބިއްޔަތެއް ނެތި ތައުލީމް ދިނުމަކީ މޮޔަޔަކު އަތަށް ކަނޑިއެއް ދިނުން ފަދަ ކަމެކޭ. މޮޔައެއްގެ އަތަށް ކަނޑިއެއް ދިނުން ފަދަ ކަމެއް. 1978. މީގެ 45 އަހަރު ކުރީ ވިދާޅުވެފައި ބަސްފުޅު މިހިރީ އަޅުގަނޑުމެންގެ ލީޑަރުން، އާދެ، މުފައްކިރުން ވިދާޅުވި ހުރި ބަސްފުޅުތައް. އެހެން މިއަދު ހަމަ މި ކަންކަން މި ތަކުރާރުވެގެން މި ދަނީ، މި ހަނދާންކޮށްދެމުން ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން އަދި މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލްގަ މާއްދާ ގޮތުން ކިޔަވާދޭން ބޭނުންކުރި އެއްފޮތް މީ. ހަރުދަނާ އަޚްލާގެއް ލިބިގަންނާނީ ކިހިނަކުންތަ؟ އަޅުގަނޑު ފުރަތަމަ ޖުމްހޫރިއްޔާ ރައީސް މުޙައްމަދު އަމީން ލިޔުއްވާފައި ފޮތް މީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ލީޑަރުން މިއަށް ސަމާލުކަން ދޭ. ދެން އަލްއުސްތާޛް އަލްމަރްޙޫމް އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީ ފުރަތަމަ ލިޔުއްވި ފޮތަކީ މިއޮތީ ދުރުސުލް އަޚްލާޤް. މީ ހަމަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އިޝާރާތް ކުރާ ހުރިހާ ކަމެއް ގާތްގަނޑަކަށް މީގަ ބަޔާންވެގެން. އެހެން ވިސްނާލައްވާ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް މުނާސަބު ހަމަ ހުރިހާ އެންމެން އަޑުއަހަންޖެހޭ ވާހަކަފުޅެއް އެ ދެއްކެވީ. އެއީ އަޅުގަނޑުމެންގެ ކުރިމަގު، އަޅުގަނޑުމެންގެ ޒުވާނުން މާދަމާގެ ލީޑަރުންނަށް ތިބޭނީ. މިއަދު ކިޔަވާ ކުދިން މާދަމާ އިސްވެރިންގެ ގޮތުގަ ތިއްބަވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން ތެރޭ މި އާދަ، މި ސިފަތައް، މި އުޅުންވެރިކަން އެއްގޮތަކަށް ގެއްލިގެން ގޮސްގެން ނުވާނެ. ޝިޔާމް ކިހިނެއްތޯ މި ވާހަކަފުޅު ސިފަކުރައްވާނީ؟ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި ގައުމީ ދުވަހުގެ ބަތޮލުންގެ ގޮތުގަ އޭރު ޖިހާދު ކުރެއްވި ބޭބޭފުޅުންގެ ހަޔާތްޕުޅުން މިސާލު ނަންގަވާފަ އެ ވާހަކަފުޅު ވިދާޅުވެލެއްވި. އަދި ހާއްސަކޮށް ރައީސްގެ މި ޒައާމަތުގަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވާ ގައުމިއްޔަތާ ގުޅޭ ވުޒާރާ އުފައްދަވާ މިކަންކަން އިސްލާހު ކުރެވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް ވެސް ކުރައްވަމުން ގެންދަވަމުން މި ގައުމީ ދުވަހުގަސް އެ ވާހަކަފުޅު ތަކުރާރު ކުރައްވާ އެ ވިދާޅުވަނީ، ގައުމެއްގެ އިޤްތިޞާދީ ގޮތުންނާ، އިޖުތިމާޢީ ގޮތުންނާ، އުމްރާނީ ގޮތުން ތަރައްގީ ކުރެވޭނީ އަޚުލާގީ ގޮތުން ފެންވަރު ރަނގަޅު މުޖުތަމަޢެއް ބިނާކޮށްގެންނޭ. އެއީ އަސްލު ގައުމީ ދުވަހުގެ ބަތޮލުން، މިދުވަހުގެ ބަތޮލުންގެ ފަރާތުން އެ ބޭފުޅުންގެ އަނެއް ހަޔާތްޕުޅުން މިއަދު އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ މެސެޖަކީ، ނޫނީ މިސާލަކީ. އެހެން އެގޮތަށް ވިދާޅުވެފަ ރައީސް ވާހަކަ ފާހަގަކުރެއްވި، ދެންމެ މި ޑޮކްޓަރ ޝަމީމް ފާހަގަކުރެއްވިހެން މި މަގުމަތީ އަޚުލާގު، މަސައްކަތު އަޚުލާގު، އަވަށްޓެރިންނާ އޮންނަންޖެހޭ ގުޅުން، މިސާލު ދައްކަވާ ރައީސް ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ ވަނީ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އެދެން ހަމަ ދިވެހި ރައްޔިތުން ވެސް ހަމަ މި ތަޤުރީރު ބައްލަވާލައްވާ، އަޑުއައްސަވާލައްވާ ވިދާޅުވެދެއްވުމަށް. އެއީ ވަރަށް މިސާލުތައް ޖައްސަވަމުން ފާހަގަކުރައްވާފަ ހުންނަނީ މި ޓެކްސީ ޑްރައިވަރުންގެ ކަންކަމުގަ ވެސް އަދި މި ލިފްޓަށް އަރާ ބޭބޭފުޅުން ވެސް މަޑުކުރައްވާއިރުގަ އަމަލު ކުރަންވީ ގޮތަށް އަދި އޮފީސްތަކަށް ވަޑައިގަންނަވާ ބޭފުޅުން ގަޑި ނުޖެހުމަށާ، ސަލާމް ވިދާޅު ނުވުމަށާ، މިހާ ތިލަކޮށް ވަރަށް ތަފްސީލްކޮށް ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވާފަ އޮވޭ މި އަޚުލާގާ ގުޅޭ ގޮތުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގައުމެއްގެ ތަރައްގީގަ ރައީސް އެ ފާހަގަކުރެއްވީ އެއީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ކަމެއް ކަމަށާ އެކަން އެބަ ޖެހޭކަން ދިވެހި ޤައުމުގަ ވެސް ތަކުރާރުކޮށް ދެންމެ ވިދާޅުވި ފަދައިން އާލާކޮށް އަށަގަންނުވާ މިބަޔަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަށް. އާދެ، އަޅުގަނޑުމެންގެ މިފަދަ ޕްރޮގްރާމެއްގަ މި ތަގުރީރުގަ މި ފާހަގަކުރެއްވި ހުރިހާ ކަންތައްތަކަށް އަލިއަޅުވާލުމަކީ ވެސް އަޅުގަނޑުމެންނަށް މި އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް ހަމަ މި ވަރަށް ގިނަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ އަލިއަޅުވާލެވިއްޖެ. މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް ހަމަ ކައިރިވުމާއެކުގަ އަޅުގަނޑު ހަމަ ދެ ބޭފުޅުންނަށް ވެސް ފުރުސަތު ދޭން ބޭނުންވޭ މި ތަގުރީރާ ގުޅޭ ގޮތުން ޖުމްލަކޮށް ދެ ބޭފުޅުން ވެސް ހަމަ ނިންމާލުމުގެ ކުރިން ބޭނުންފުޅުވާ ވާހަކައެއް އޮތްކަމުގަ ވާނަމަ އެ ވާހަކަ ހިއްސާކުރެއްވުމަށް. އާދެ، އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއް ވެސް ފަރުދީ ޒިންމާއެއް ގޮތުގަ ނަންގަވާށޭ، އަޅުގަނޑުމެންގެ ގައުމު އިސްކުރައްވާށޭ، އަދި އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން އަބަދުވެސް ބަދަހިކުރަން މަސައްކަތް ކުރައްވާށޭ. ކޮންމެ މީހަކުވެސް ބޮޑެއްޗެއް ތިބި ހަރު މީހުންނާ ދޮށީ މީހުންނާ އިސް ރަށްވެހިން ނަމޫނާ މީހުންނަށްވެ، އަޅުގަނޑުމެން އިސްލާހުވެ، އަތުގުޅާލައިގެން އަޅުގަނޑުމެންގެ ޅަ ދަރީން، އަޅުގަނޑުމެންގެ ޒުވާނުން މަގަށް އެޅުވުމަށް ދެއްތޯ، ކަންކަމުގަ ހަމަ މިސާލު ދައްކަމާ ހިނގާށޭ. ދެން މިވަގުތު އަޅުގަނޑަށް ލިބިފަ މައުލޫމާތު ކުށްކަމުގަ ނުވަނީނަމަ، ދެން މި މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތްވެފަ މިއޮތީ އައިސްލެންޑް އެކަނި. އެތާނގެ ކަންކަން ކުރިޔަށް ގެންދިޔުމުގަ ވަރަށް ބޮޑަށް މި ހަރު މީހުން، ދޮށީ މީހުން، ޒުވާނުންނާ ގުޅިގެން ހަމަ ޒުވާނުން ބަހާލައިގެން އެ މީސް މީހުން، އެ މީހުންގެ ލަފާދާރު މެންޓޯގެ ގޮތުގަ އިނގޭތޯ މަސައްކަތް ކޮށްގެން ޒުވާނުން ހަމަ އަތްލަފި ކޮށްގެން ވަރަށް ރަނގަޅަށް މި މަގު ދައްކާދީ، އެހީތެރިކަން ފޯރުކޮށްދިނުން މިއަދު އައިސްލެންޑް މިވަނީ ހަމަ އެވެސް ހަމަ ޖަޒީރާ ގައުމެއް. ދެން އަޅުގަނޑު ވަރަށް މުއްސަނދި ޔޫރަޕްގެ ގައުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް މި ނަމޫނާތައް ފިލާވަޅު ނެގިގެން. އާދެ، މިއަދު މި ބޮޑުތަކުރުފާނުގެ ނަމޫނާ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ނަމޫނާ ނަންގަވައިގެން ކޮންމެ މީހަކު ވެސް ވަމާތޯއޭ ބޮޑުތަކުރުފާނު ފަދަ ހަމަ ގައުމު އެއް ފަރާތަކަށް ފަޚުރުވެރިވާ މި ދިވެއްސަކަށް ވަމާތޯއޭ. އެހެންވީމަ ފަރުދީ ޒިންމާ ނަންގަވާ އަޅުގަނޑުމެން އަދަބު އަޚްލާޤު އަލުން އިޔާދަ ކުރުމަށް، ދިވެހިންގެ ތެރޭގަ ހުރި ރީތި ސިފަތައް އަލުން ގެނައުމަށް. އާދެ، ރައީސް ވިދާޅުވެފަ މިއޮންނަނީ އިޖްތިމާޢީ އަގުކުރުންތައް، ސޯޝަލް ވެލިއުސް، އަޅުގަނޑުމެން އެ އެއްޗެހި އަޅުގަނޑުމެން މިހާރު ހަނދާން ނެތިފަ ހުރީ އަލުން ހަނދާން އިޔާދަކޮށްފަ، އަޅުގަނޑުމެން އެހެން މީހުން އޮޅުންފިލުވާދީ، އަޅުގަނޑު ޒިންމާ ނަގަމުންތޯއޭ ކަންކަމުގެ ދެބަސްވުން އަންނާނެ. އަދި ހާއްސަކޮށް ސިޔާސީ ވާދަވެރިކަން އޮންނައިރު އެވެސް ހަމަ ގައުމެއް ކުރިޔަށް ގެންދިއުމަށް ބޭނުންވާ ކަންކަން. އެކަމު އެކަންކަމުގެ ބަސްމަގާ އަދި އުޅުން ބައްޓަން ކުރުމަށް އަޅުގަނޑުމެންގެ މި ރީތި ސިފަތައް ކޮޅުފައިން ޖަހާ ނަހައްދަވާށޭ. އެކަން އެކީ ގެންދެވެންޏާ މާދަމާ ދެން އަންނަން ހުރި ލީޑަރ، އަދި އޭގެ ފަހު ލީޑަރުންނަށް ވެސް ގައުމު އޮންނާނީ ވެރިކަން ކުރުން ވެސް އަޅުގަނޑުމެން މި އެއްބައިވަންތަކަން އޮތްކަމަށް ވަންޏާ. އެހެންވީމާ އެގޮތަށް ދެކިގެން އަޅުގަނޑުމެންގެ ވިސްނުން ހަމަ ރަނގަޅު ކުރާށޭ. ދެ ކާފުގަ ހިފައިގެން ކުދި ކިޔުމާ ކުށްދެއްކުމާ، ކުދި ކިޔުމާ ކުށްދެއްކުމާ. މިޔަކުން އަޅުގަނޑުމެން ހައްލެއް ނުހޯދޭނެ ކަންކަމަށް. ދިވެހިން މައްސަލަތަކުން ދިވެހި ހައްލު ހޯދަން، ދިވެހިންނަށް ވެގެން އަޅުގަނޑުމެންގެ ރީތި ސިފަތައް އަޅުގަނޑު މާތް އަޚްލާޤް އަނބުރާ ގެނެސް، އެ ކަންކަމުގަ އަޅުގަނޑުމެން ނަމޫނާ ދައްކާ ބަޔަކަށް ވަމާތޯ. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި އަޅުގަނޑުމެންނަށް މި ދިމާވި ގައުމީ ދުވަހުގަ އަޅުގަނޑުމެންގެ ރައީސްގެ ތަޤްރީރުގަ ފާހަގަކުރައްވާފައިވާ ފަދައިން ދިވެހި ފަސްގަނޑުގަ މި ދިމާވި މައްސަލަ ވެސް މި ދިމާވީ ހަމަ އެންމެ ބޭފުޅަކު އިސްލާމް ދީން ދޫކޮށްލުމަށްފަހުގަ އަމަލު ކުރެއްވި ގޮތަކުންނޭ. އެއީ އަސްލު މި ދިމާވި މައްސަލަޔަކީ ހަމަ. އެގޮތަށް މި އަމިއްލަ ކަންކަން އިސް ނުކޮށް، ގައުމީ މައްސަލަތައް ގައުމު އިސްކުރަމާ ހިނގާށޭ. އަދި ހާއްސަކޮށް ރައީސް ފާހަގަކުރެއްވިހެން ގައުމީ ދުވަހުން މި ގެނެސްދޭ މުހިއްމު އިބުރަތަކީ، މާތްވެގެންވާ އިސްލާމް ދީނަށް ވަފާތެރިވުމުގެ ފޮނި ނަތީޖާއަށް، އިސްލާމް ދީން އެއީ ދިވެހި ގައުމުގެ ނާރެސްކަމާ، ކީރިތި ޤުރުއާނަކީ ދިވެހި ޤައުމިއްޔަތުގެ މަދުކަން. މިކަން އަބަދުވެސް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ހަނދުމަފުޅު ބަހައްޓަމާ ހިނގާށޭ. އަދި ހާއްސަކޮށް އިހުގެ ރައީސް ފާހަގަކުރެއްވިހެން ރީތި މާތް އަޚުލާގީ ސިފަތައް އަނބުރާ އިއާދަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމުގަ ހުރިހާ ފަރާތްތައް ގުޅި ލާމެހިގެން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އޭރުން އަޅުގަނޑުމެންގެ މި ދިވެހި ގައުމު ދާނީ ކުރިއަށޭ. އަޅުގަނޑުމެން ތެރޭގަ ބައިބައިވުމެއް، އިޖުތިމާޢީ ގޮތުން ނިކަމެތިކަމެއް، އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ދިމަލެއް ނުވާނެ. އަޅުގަނޑުމެން ގައުމު އިރާދަކުރެއްވިޔާ މާތްރަސްކަލާނގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު ކުރިއަށް ދާނީ ވަރަށް އުފާ ފާގަތިކަމާއެކުއޭ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. އާދެ، މި ރިޔާސީ ތަގުރީރުގެ މި ޕްރޮގްރާމްގަ ވެސް ބެލުންތެރިންނަށް ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ މި ބޭއްވި ހާއްސަ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވި ތަގުރީރާ ގުޅިގެން ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.